อันนี้เตือนได้ข้าน้อย โดย เตือนหยัง ตอนเฮามีชีวิตอยู่นี่เฮาเฮ็ดได้ โดย เดี๋ยวเห็นบ่ เป็นหยังข้าน้อยจึงเตือน คือข้าน้อยไปผีปราสาทนี่ เป็นพันผีปราสาทแล้วข้าน้อย โดย สาธุ ข้าน้อยบ่เห็นผู้ใดว่าสิมานั่ง ย่าเอ้ย เอาข้าวให้ข้าน้อยกินแหน่ ข้าน้อยสิอิ่ม บ่เห็นมีเลย เออ มีแต่ว่าเสียงย่าง เสียงผีเปรต มาขอส่วนบุญบ่ แม่น มาขอส่วนบุญ มาตบใส่ตุบ ตุบ ตุบ วัดฮ้างนี่นะ เออ บางครั้ง อันนี้เว้าเรื่องผีปราสาทก่อน ให้จบก่อน นิมนต์ นิมนต์ โลงศพนี่ที่เขาฝังกันข้าน้อยนี่ ฝังแต่โตคนหั้น โอ้ แต่โลงศพนี่ตีตึมต่ำตึมต่ำอยู่ เคาะตะปูอยู่หั่นนะ ตีงเลยบ่ บ่ตีง แต่มันเคาะนะ อ๋อ มันเคาะยังป๊อก ป๊อก ป๊อก อยู่มันน่ะ มันเคาะยังออกบ่ อันนั้นข้าน้อยก็บ่จักคือกัน เออ ข้าน้อยอยู่หั่น 16 17 มื้อข้าน้อย อ๋อ ข้าน้อยก็ว่า เออ ข้าน้อยก็ไอ ไอแหละ ลองไอเบิ่งดู มันสิเซาเคาะบ่ เหล็กไหลมันเด้ นั่งสมาธิเด้ข้าน้อย ได้ ไอคึกๆ มันเซาได้ข้าน้อย เฮ้ย มันเซา มันเซาเคาะ อ๋อ ข้าน้อยก็เงี่ยงเบิ่ง เออ นั่งเบิ่ง นั่งเบิ่ง ปึ๊บ มื้อใดวันศีลนี่ มื้อใดวันพระ 7 ค่ำ 8 ค่ำ มันก็เคาะข้าน้อย เคาะปุ๊บ ไอ ไอแล้วมันเซา โอ้ แสดงว่าหมอนี่มันมีจิตสัมผัสได้ หมอนี่มันเป็นผีเปรตแล้ว อ๋อ เออ ข้าน้อยก็นั่งแผ่เมตตา ครบ 17 18 มื้อ ข้าน้อยก็ปรากฏไปผีปราสาทใหม่ต่อ หั่นน่ะ ได้ บางครั้งผีเปรตเป็นหมาก็มีเนี่ยข้าน้อย บ่ เพียงนี่ อ๋อ ดำขะลู